వికారాబాద్ జిల్లా పరిగిలో గనులు కార్మిక ఉపాధి కల్పన శాఖ మంత్రి వివేక్ వెంకటస్వామి పర్యటించారు. స్థానిక ఎమ్మెల్యే రామ్మోహన్ రెడ్డి ఆధ్వర్యంలో పరిగి మున్సిపల్ పరిధిలోని నస్కల్లో 2 ఎకరాల్లో 45 కోట్లతో నిర్మించనున్న అడ్వాన్స్ టెక్నాలజీ సెంటర్ కు మంత్రి భూమి పూజ చేశారు. బీఆర్ఎస్ ప్రభుత్వం 10 ఏళ్లలో ఒక్క డబుల్ బెడ్రూమ్ ఇవ్వలేదు. కాంగ్రెస్ ప్రభుత్వం ఏర్పడ్డాక ప్రతి నియోజకవర్గానికి 3500 ఇందిరమ్మ ఇల్లు విడతల వారీగా ఇస్తోందని, నిరుద్యోగ యువతకు 1 లక్ష ఉద్యోగాలు కల్పించిందన్నారు. రాష్ట్ర వ్యాప్తంగా 115 ఏటీసీ సెంటర్లు నిర్మించి ఏటా 200 మంది యువతకు విద్యా ఉపాధి కల్పించాలని ప్రభుత్వం సంకల్పిస్తోందని చెప్పారు. ఇక్కడున్న టెక్నాలజీకి అనుగుణంగా ఏటీసీ సెంటర్లు ఏర్పాటు చేస్తున్నట్లు తెలిపారు. బీఆర్ఎస్ ప్రభుత్వం తెలంగాణ రాష్ట్రాన్ని అప్పులపాలు చేసిందని, నెలకు 5000 కోట్లు కేవలం వడ్డీలు కడుతున్నట్లు పేర్కొన్నారు. అవన్నీ అధిగమించేందుకు రేవంత్ రెడ్డి ప్రభుత్వం పనిచేస్తోందని మంత్రి తెలిపారు. ఆత్మ కమిటీ చైర్మన్ పరిగి గారికి స్వాగతం.